الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. ދާރިސް ޓީވީ ބައްލަވަން ތިއްބެވި އެންމެހާ މުސްލިމް އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުމެން މި ބައްދަލުކޮށްލީ ޚުތުބާއިންގެ މުޅިން އާ ޕްރޮގްރާމަކާ އެކީގަ. އެގޮތުން އަޅުމެން މިރޭ މި ގެނެސްދެނީ ޚުތުބާއިންގެ 19 ވަނަ ޕްރޮގްރާމް. އަޅުމެން ޚުތުބާއިންގެ ޕްރޮގްރާމާ އެކީގަ ބައްދަލުކޮށްލަނީ ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭގަނޑު 9 ޖަހާއިރު. އަޅުމެން މި ޕްރޮގްރާމްގެ މަޤްޞަދަކީ ހުކުރު ޚުތުބާގެ މައުޟޫޢަށް އަލިއަޅުވާލާ ތިބޭފުޅުންނާ ހަމަޔަށް އިތުރު ޢިލްމީ މަޢުލޫމާތުތަކެއް ގެނެސްދިނުން، އަދި ހަމަ އެއާއެކީގަ ބައެއް ސުވާލުތަކުގެ ޖަވާބުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުން. އަޅުމެން މި ހަފްތާގެ ޕްރޮގްރާމްގެ މައުޟޫޢަކީ ތަރައްގީގެ އަސާސަކީ ތަޢުލީމާ ތަރުބިޔަތު. މިރޭގެ ޕްރޮގްރާމްގަވެސް އަޅުގަނޑާ ބައިވެރިވެވަޑައިގަންނަވާނީ އައްޝައިޚް މުޙައްމަދު ޙަލީމް. ޝޭޚް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝޭޚް، އަޅުމެން މިހާރު މި ކުރިއަށް މިދަނީ ހަމަ މި ދިރާސީ އަހަރުގެ ފުރަތަމަ ހަފްތާގެ ދުވަސްތައް އަޅުމެން ގުނަމުން މިދަނީ. ދާއިރު މި ދިރާސީ އަހަރަކާ އަޅުމެން ކުރިމަތިލާއިރު، ދަރިވަރުންނާ، ބެލެނިވެރިންނާ، މުދައްރިސުންނާ އަދި ހަމަ އެހެންމެ ތަޢުލީމް ފޯރުކޮށްދޭ އެކި އެކި މުއައްސަސާތަކުން ވިސްނާލަންޖެހޭ، ފުރިހަމަކުރަންޖެހޭ ކަންތައްތަކެއް ހުންނާނެ. އެގޮތަށް ހަމަ ފުރަތަމަ އުފެދޭ ސުވާލަކީ، ކޮށްލަން ސުވާލަކީ، ދަރިވަރެއްގެ ހައިސިއްޔަތުން ދަރިވަރުންގެ ކިބާގަ، ތަޢުލީމް ޙާޞިލް ކުރަން ދާ ފަރާތެއްގެ ކިބާގަ ހުންނަން ޖެހޭނެ ސިފަތަކަކީ ކޮބާތޯ؟ الحمد لله والصلاة والسلام على رسول الله. އަދި މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާ އަޅަކަށް ޢިލްމު ދެއްވާ. އަދި އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާ އަޅަކަށް ޢިލްމު ނުދެއްވާ ދޫކޮށްވެސް ލާ. އެހެންމަ ޢިލްމު ދެއްވުމާ ނުދެއްވުން އެއީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅުގަ ވާ ކަމެއް. އަދި އަޅުގަނޑުމެން ކިތަންމެ ވަރަށް މި މަސައްކަތް ކުރި ކަމުގަ ވިޔަސް އެއިލާހު ދެއްވި އެއްޗެއް ލިބޭނެ. އެހެންކަމުން ޢިލްމު ލިބުމުގެ އަސާސަކީ އެއީ ﷲ އަށް ތަޤްވާވެރިވުން. ޢިލްމު ލިބުމުގެ އަސާސް އެއީ ﷲ އަށް ތަޤްވާވެރިވުން. އެއިލާހު ވަޙީ ކުރައްވަނީ، واتقوا الله، ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. ويعلمكم الله، އަދި ﷲ ތިޔަބައިމީހުންނަށް ޢިލްމު ދެއްވާނަމޭ، ދެއްވާނެ. އެހެންމަ ތަޤްވާވެރިވުން، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ބޯލެނބުން، ނަހީތަކުން ދުރުވެ ރައްކާތެރިވުން، ޙަރާމް ކަންތައްތަކާ ދުރުވުން، ފާފަތަކަށް އަރާ ނުގަތުން، މި ކަންކަން މީ ދަރިވަރެއް ވިޔަސް އަދި އެންމެން ވެސް ޢާއްމުކޮށް ޖުމްލަކޮށް އެންމެން ވެސް ޢަމަލު ކުރަން ޖެހޭ ގޮތް. އެކަމަކު މިހާރު ޢިލްމު އުނގެނޭ މީހަކު ނުވަތަ ކުއްޖަކު އޭނަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް މިކަމަކީ. އެއީ ޢިލްމު ލިބުމުގެ އަސާސް. ހަމަ އެއާ އެކުގަ މި ޢިލްމު ހޯދާ ކުއްޖާ ނޫނީ ދަރިވަރު އޭނައަކީ އެއީ އިޚްލާޞްތެރިޔަކަށް ވާން ޖެހޭ. އޭނަ ޢިލްމު އުނގެނުމުގަ އިޚްލާޞްތެރި ވާން ޖެހޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ދަރުމަ އެދިގެން އޭނަ އެކަން ކުރަން ޖެހޭނީ. އެ ޢިލްމު ޙާޞިލް ކުރުމަކީ އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މި އަދި ޚާއްޞަކޮށް ދީނާ ގުޅުންހުރި ޢިލްމެއް އުނގެނޭ ކަމުގަ ވަންޏާ. އަދި ކޮންމެ ޢިލްމެއް ޙާޞިލް ކުރި ކަމުގަސް އޭނައަކީ އެއީ އިޚްލާޞްތެރި މީހަކަށް ވާން ޖެހޭނެ. މި ހަމައެކަނި ސެޓްފިކެޓުގެ ބޭނުމުގަ، ސެޓްފިކެޓެއް ހޯދުމަށްޓަކާ ޢިލްމު ޙާޞިލް ކުރާ ކަމުގަ ވާ ނަމަ، ބައެއް ފަހަރަށް، ވަރަށް ގިނަ ފަހަރަށް ޢިލްމު ނުލިބި ހަމައެކަނި އޭނައަކީ އެ ގަނޑުކޮޅު ލިބޭ މީހަކަށް ވާތަން އެބަ ފެނޭ. އެހެންމަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ މި ޢިލްމު ޙާޞިލް ކުރާ ކުއްޖާ އެއީ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޚްލާޞްތެރިވާ ކުއްޖަކަށްވުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެއާ އެއްގޮތަށް މި އެކުގަ މި ފާފަތަކުން ދުރުހެލިވުން. އެއީ ފާފަތަކަކީ އެއީ މި ހިތުގަ މި ދަމިލަ ޖަހާ ހިތް ބަންދުކޮށްލާ ކަމެއް. އޭގެ ސަބަބުން އެހެންމަ ފާފަތަކުން ދުރުވާން ޖެހޭނެ، ޚާއްޞަ ގޮތެއްގަ ލޮލުގެ ފާފަތައް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. ލޮލުގެ ފާފަތަކުން ދުރު ނުވެވޭ ކަމުގަ ވާނަމަ ހިތް ވަރަށް ބޮޑަށް ގާވާނެ. އެހެން އަޅުގަނޑު ފެންނަ މިސާލަކަށް ލޮލަށް ނުފެންނަ ކުދިން އެމީހުންނަކީ ހިތް ވަރަށް އަލި ބައެއް. ވަރަށް އަވަހަށް އެއްޗެހި ދަސްކޮށްލާ ބައެއް. އެއީ ލޮލުގެ ފާފަތަކުން ދުރުހެލިވެފަ ވީމަ، އެ ނުފެންނާތީ އެމީހުންގެ ހިތަށް އެ އަލިކަން އައިސްފަ ވާނެ. އެހެންމަ މި ފާފަތަކުން ދުރުވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އިމާމު ޝާފިޢީ ރަޙިމަހުﷲ މީގެ މަޝްހޫރު ޅެންބައިތެއްގަ އޮންނާނެ ކަލޭގެފާނު ނިސްބަތް ކުރެވޭ ކަލޭގެފާނުގެ މި އުސްތާޛް ވަކީޢުގެ އަރިހުގަ ދެންނެވި ޝަކުވާ، شكوت إلى وكيع سوء حفظي. ތިމަން ކަލޭގެފާނުގެ އުސްތާޛު ވަކީޢުގެ އަރިހުގަ މި ޝަކުވާ ދެންނެވީމޭ، މި ހިތުދަސްކުރުމުގެ ބާރު ދަށްވާތީ، ހިތުދަސްކުރަން އުނދަގޫވާތީ. فأرشدني إلى ترك المعاصي. ދެން ތިމަންކަލޭގެފާނަށް އުސްތާޛު މި އިރުޝާދު ދެއްވިއޭ ފާފަތަކުން ދުރުހެލިވުން، ފާފަތަކުން ދުރުހެލިވުމަށް އިރުޝާދު ދެއްވިއޭ. وأخبرني بأن العلم نور. އަދި ތިމަންނަޔަށް ޚަބަރު ދެއްވިއޭ ޢިލްމަކީ އެއީ ނޫރެކޭ. ޢިލްމަކީ އެއީ އަލިކަމެކޭ. ونور الله لا يهدى لعاص. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދޭ އަޅަކަށް، ފާފަކުރާ އަޅަކަށް އެ އިލާހުގެ ނޫރު ނުދެއްވާނެ. އެ އިލާހުގެ ނޫރު، ހިދާޔަތު ނުދެއްވާނެ. އެހެންވީމަ، މި ފާފަތަކުން ދުރުހެލި ނުވެވޭ ކަމުގަ ވާނަމަ، ދަސްކުރަން އުނދަގޫވާނެ. ހަނދާނުގެ އެއްޗެހި ހަރުލަން އުނދަގޫވާނެ. ވަރަށް އަވަހަށް މި ހިތުގެ ތެރެއަށް އެ ވަންނަ އެއްޗެއް ނިކުމެގެން ހިނގާދާނެ، ހިތަށް ވަންނަ މި ދަތިވެދާނެ، ވަރަށް ލަސްވެދާނެ. އެހެންވީމަ މި އެކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ. މި ޒަމާނަކީ މި ފާފަކުރުމުގެ ވަސީލަތްތައް ގިނަ ޒަމާނެއް. ކުދިންގެ މި ހަމަ މި ކިޔަވާ މި ކުދިންނޭ އަޅުގަނޑު މި ދަންނަވަނީ ކުޑަކުދިން، ކިޔަވާ ކުދިން ތެރޭގަ ބޮޑެތި މީހުން ވެސް. ކުޑަކުދިންގެ ތެރޭގަ ވެސް ހަމަ ވަރަށް ބޮޑަށް މި ފެތުރިފަ އޮންނަ ކަންކަން މި މިސާލަކަށް ސޯޝަލް މީޑިއާގެ އެކި އެކި ވަސީލަތްތައް، ޓިކްޓޮކް ވިޔަސް ނޫނީ މި ބެއްކަލަ ގޭމުތައް ކަމަށް ވިޔަސް ނޫނީ ޔޫޓިއުބް ފަދަ ތަންތަނުން ކަމަށް ވިޔަސް އަދިވެސް މިކަހަލަ ބައިވަރު ބައިވަރު ކަންތައްތަކަކީ ވަރަށް ބޮޑަށް ފެތުރިފަވާ މި އެންމެ ކުދިންގެ މެދުގަ ހަމަ މި އެންމެން ވެސް ދަންނަ ކަންކަން. މި އެއްޗެއް ބޭނުން ކުރޭ އެބަ ކުދިން. އަދި މައިންބަފައިން ވެސް ބައެއް ފަހަރަށް އެހާ ބޮޑަކަށް އެކަންކަމަށް ސަމާލުކަން ވެސް ނުދޭ. އެހެންވީމަ އަޅުގަނޑުމެން ފެނޭ ބައެއް ކުދިން މި ކްލާހަށް އައިސް މި ހުންނަނީ ނިދިފަ. އެ ކުއްޖާ ގޭގަ ރޭގަނޑު 4 ދަން މިވަނީ ގޭމް ކުޅުމުގަ ނޫނިއްޔާ، މި ޓިކްޓޮކްގަ ނޫނީ، ކޮންމެސް ފިލްމު ބަލާ، ކޮންމެސް އެއްޗަކުން ފިލްމު ބެލުމުގަ މިކަހަލަ މިކަހަލަ އެތައް އެތައް ކަމެއްގެ ތެރޭގަ މި އުޅެނީ. ހަމަ އެގޮތަށް އެ ފާފަތަކުގެ ތެރޭގަ އުޅޭ ކަމުގަ ވާނަމަ، އެކި ގޮތްގޮތުން ހަމައެކަނި ދަސްކުރަން އުނދަގޫވުމުން، އެކި ގޮތްގޮތުން އޭނަޔަށް މި ޢިލްމު ލިބުމުގެ ދޮރުތައް ހަމަ ބަންދުވަމުން، ބަންދުވަމުން ދާނެ. އެހެންވީމަ ފާފަތަކުން ދުރުވެ ރައްކާތެރިވާން ޖެހޭނެ. ހަމަ އެއާއެކުގަ މި ކިޔަވާ ކުއްޖާއަކީ އަދި އެންމެން ވެސް ކިޔަވާ ކުއްޖާ ޚާއްޞަ ގޮތެއްގަ މި އެއީ ރަނގަޅު އެކުވެރިން އިޚްތިޔާރު ކުރާ ކުއްޖަކަށް ވާން ޖެހޭ. އެ ކުއްޖާގެ އެކުވެރިޔާ ގޮތަށް އުޅޭނީ އަބަދުވެސް. އަބަދުވެސް. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ ފަދައިން، "المرء على دين خليله." މީހާ ވާނީ އޭނާގެ އެކުވެރިޔާގެ ދީންމަތީގަ. އެހެންވީމަ ކިޔަވާއިރުގަ، އެ ކްލާހެއްގަ އުޅޭއިރުގަ، ކްލާހުގަ އުޅޭ ނުކިޔަވާ ސަކަރާތް ޖަހަން އުޅޭ ކުއްޖާ އެކުވެރިޔަކަށް ހަދާފި އެގޮތަށް އޭނައަށް އުޅެވޭނެ. އޭނަ ބަލާ ކަންތައްތައް އޭނަ ކުއްޖާ ބަލާނެ. އޭނަ ކުރާ ކަންކަން އެ ކުއްޖާ ކުރާނެ. އެހެންވީމަ ރަނގަޅު އެކުވެރިން ކިޔެވުމަށް މަސައްކަތްކުރާ، އެ ކިޔެވުމަށް ޝައުގުވެރިކަން ހުންނަ، ފޯރި ހުންނަ ކުދިން އެއީ، އަދި އެއާއެކުގަ އަޚްލާޤު ރަނގަޅު ކުދިން އެއީ އެކުވެރިން ގޮތުގަ ހަދަން ޖެހޭނެ. އެހެން ނޫނިއްޔާ ހަމަ ވަރަށް ބޮޑަށް މި މަގުން ކައްސާލައިގެން ހިނގާދާނެ. ހަމަ އެއާއެއްކޮށް މި ޢިލްމަށް ޢަމަލު ކުރުން އެ ދީނީ ޢިލްމެއްކަމަށް ވަންޏާ ޚާއްޞަ ގޮތެއްގަ އެ މި އަޅުގަނޑު ތެރެއިން ދިވެހިރާއްޖެއަކީ އިސްލާމީ ޤައުމެއް، ހަމަ ގައިމުވެސް އިސްލާމް ކިޔަވަދޭނެ. ކޮންމެ ތަނެއްގަވެސް. އަދި ބައެއް ސްކޫލްތަކަކީ ހަމަ ދީނީ ތަޢުލީމު ވަރަށް ބޮޑަށް މި ކިޔަވަދޭ ތަންތަން އެބަ ހުރި. މި އިސްލާމް ކިޔަވަދޭ ތަންތަން ހަމަ އެބަ ކިޔަވަދޭ ދީނުގެ ކަންކަން. ހަމަ އެ ލިބޭ ޢިލްމާ އެއްގޮތަށް ޢަމަލު ކުރާ ކުއްޖަކަށް ކުއްޖާ ވާންޖެހޭ. އެއީ ހަގީގަތުގަ އެންމެ މުހިއްމު އެއްކަންތައް އެއީ. އަދި ޢިލްމެއް ލިބުމަކީ ހަމައެކަނި ސްކޫލުން މި ލިބޭ ޢިލްމެއް ލިބުމެއް ވެސް ނޫން ހަގީގަތުގަ. ކުއްޖަކަށް މިސާލަކަށް ޝޭޚެއްގެ ދަރުސަކުން އިވޭ އެއްޗަކުން ވިޔަސް، ނުވަތަ މި އެސެމްބްލީގަ ގެންނަ ކޮންމެސް ބޭރުތެރެއިން މި ގެންނަ މި ދީނީ ޢިލްމުވެރިއެއް ދޭ ނަސޭހަތެއްގަ އިވޭ ވާހަކައެއް ވިޔަސް، އެވެސް ހަމަ ޢިލްމު. އެ ޢިލްމު ލިބުން މިސާލަކަށް އެގޮތަށް ގެންނަ މި ޢިލްމުވެރިޔާ މި ބުނަނީ ކުއްޖެއް މި އެކުދިންނާ މުޚާޠަބުކޮށް ތި ކުދިންނަކީ މި މިސާލަކަށް މި ފަސް ވަގުތު ނަމާދު ކުރާ ކުދިންނަށް ވާންޖެހޭނެ. ތި ކުދިންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް ޢައުރަތަށް ނިވާކޮށްގެން ތިބޭ ކުދިންނަށް ވާންޖެހޭނެ. އެހެންވީމަ ތި ޢިލްމު ލިބިފަ. އެހެންވީމަ އެ ހިސާބަށް އޭނަ ޢަމަލު ކުރަން ޖެހޭނެ. އެއަށް ޢަމަލު ކުރިތޯ ޤިޔާމަތްދުވަހު ސުވާލު ވެސް ކުރެވޭނެ. އެ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "لن تزول قدما عبد يوم القيامة حتى يسأل عن أربع." ހަތަރު ކަމަކާ ބެހޭ ގޮތުން ސުވާލު ދާންދެން މީހާގެ ފައި ޤިޔާމަތްދުވަހު ހުރިތަނުން ގުޑާ ވެސް ނުލެވޭނެ. އޭގެ ތެރެއިން އެއްކަމެއް އޭނަ ލިބުނު ޢިލްމު، އެ ޢިލްމަށް އޭނަ ޢަމަލު ކުރިތޯ. އެހެންވީމަ ޢިލްމަށް ޢަމަލު، ޢިލްމު ލިބުމަކީ އެއީ މިފަދަ ކޮންމެ ޙާލަތެއްގަ ކިތަންމެ ކުޑަކޮށް އެ ލިބޭ އެއްޗެއް ވެސް އަޑުއިވޭ އެއްޗެއް ވެސް އޭނައަށް ޢިލްމު ލިބުނީ. އެ ހިސާބުން އޭނައަށް ޤިޔާމަތްދުވަހު ސުވާލު ކުރެވޭނެ އެ ޢިލްމަށް އޭނަ ޢަމަލު ކުރިތޯ. ހަމަ އެގޮތަށް މި މުދައްރިސުން އިޙްތިރާމް ކުރުން. އެ ދަރިވަރެއް ކިބައިގަ ކޮންމެހެން ވެސް ހުންނަން ޖެހޭނެ ކަމެއް. މުދައްރިސެއްދެކެ ރުޅިއައިސްގެން އިޙްތިރާމް ކުޑަ ކުރަން ފަށައިފިއްޔާ ދެން އެ މުދައްރިސެއް ބުނާ ވާހަކަ އަދި ރަނގަޅު ވާހަކައެއް ކަމަށް ވިޔަސް ވަރަށް ގިނަ ފަހަރަށް ކުއްޖާ ޤަބޫލެއް ނުކުރެވޭނެ. އޭނައަކަށް އެ ފައިދާ ނުލިބޭނެ ދެން ހިސާބަކުން ވަރަށް ގިނަ ފަހަރަށް. އެ ހަމަ އާއްމު އިންސާނީ ޠަބީޢަތް. މާނައަކީ މި މި އެމީހަކާ ދޭތެރޭ ނުރުހުންތެރިކަން އޮންނަ މީހެއްގެ ބަސް މި ކަންފަތަށް އަޑުއިވުނަސް ހިތާ ހަމަ އެ ވާސިލްވުން ވަރަށް އުނދަގޫވާނެ. ވަރަށް ދަތިވާނެ. ނުރުހިއްޖެ ވަރަށް އުނދަގޫވާނެ. އެހެންމަ މި އެއީ މުހިއްމު ކަމެއް. މި ވަރަށް މުހިއްމު ކަމެއް. މި ބެލެނިވެރިން ވެސް ހަމަ އެކަމަށް ބާރުއަޅަން ޖެހޭނެ. މި ކިޔަވަދޭން އަންނަ މީހާޔަށް އިޙްތިރާމް ކޮށްގެން ހަގީގަތުގަ ޢިލްމު ޙާޞިލް ކުރޭނެ. ހަމަ އެއާ އެކުގަ ކިޔަވާ ކުއްޖެއްގެ އެންމެ މުހިއްމު ކަމަކީ އަދަބުވެރިކަން. އެ ކުރީގެ ޢިލްމު އަޅުގަނޑުމެންގެ ސަލަފުންގެ ފަރާތުން އައިސްފަ ހުރި އެބޭކަލުން ޢިލްމަށްވުރެ ކުރީގަ އަދަބުވެރިކަން ދަސްކުރެއްވި. އަޅުގަނޑުމެން ޢިލްމު މި ޙާޞިލް ކުރާ ގޮތަށް. ޢުމަރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވިދާޅުވެފަ ތިޔަބައިމީހުން ފުރަތަމަ އަދަބުވެރިވާށޭ. އެއަށްފަހުގަ ޢިލްމު އުނގެނޭށޭ. ޢަބްދުﷲ ބިން މުބާރަކް ވިދާޅުވަނީ، ރަޙިމަހުﷲ، ތިމަންކަލޭގެފާނު މި 20 އަހަރު ވަންދެން އަދަބުވެރިކަން ދަސްކުރެއްވީމޭ. 20 އަހަރު އަދަބުވެރިކަން، އެއަށްފަހުގަ ޢިލްމު ޙާޞިލް ކުރެއްވީމޭ 30 އަހަރު. ހަމަ އެގޮތަށް ވަރަށް ގިނަ އެހެން ބައެއް ޢިލްމުވެރިންގެ އަރިހުން ބައެއް ބޭބޭކަލުން ވިދާޅުވެފަ އެބަހުރޭ، އިމާމް މާލިކްގެ އަރިހުން އެބޭކަލުން ދަސްކުރެއްވި ޢިލްމަށްވުރެ ގިނަވާނެ މި އަދަބު އަޚްލާޤު ދަސްކުރެއްވި ވަރު. ޢިލްމަށްވުރެ ގިނަވާނެ. އެހެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވި ތިމަން ބޭކަލުން ތިމަން ބޭކަލުންގެ ދަރިން ޢިލްމު ހޯދަން ނުނެރުއްވަމޭ 20 އަހަރު ވަންދެން އަދަބުވެރިކަމާ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުވެތިވާ ކުއްޖެއް ގޮތުގެ ކުއްޖާ ތަރުބިޔަތު ކުރުމަށްފަހުގަ މެނުވީ ޢިލްމުގެ މައިދާނަކަށް ނުނެރެމޭ. އެހެންމަ އެއީ، މި ކަމަކީ މި ވަރަށް މުހިއްމު ކަމެއް. މިއަދު އަޅުގަނޑުމެންގެ މުޖުތަމަޢަށް އެންމެ ބޮޑަށް ބޭނުން ވަނީ ވެސް ހަގީގަތުގަ އަދަބުވެރި ދަރިވަރުންތަކެއް. ޝޭޚް، ހަމަ މި ބައެއް ފަހަރު، ވަރަށް ގިނަ ފަހަރު ހަމަ ވޭ، މި ސްކޫލް ދައުރުގަ ހާއްސަކޮށް މި ވަކި ވަރަކަށް އުމުރު މައްޗަށް ދިޔާމަ، ގުރުއާނަށް ވަރަށް ބޮޑަށް ދުރުވެގެން ދޭ. އޭގެ އެއް ސަބަބަކީ ހަމަ މި ގުރުއާން މާއްދާ ވަކި ހިސާބަކުން ދެން މާއްދާއެއް ގޮތުގައެއް ނޯވޭ. މި ސަބަބަށްޓަކާ ވަރަށް ބޮޑަށް ދުރުވެގެން ދޭ. އަޅުގަނޑު އުފެދޭ ސުވާލަކީ، ގުރުއާން ކިޔަވާ، ގަވާއިދު ގުރުއާން ކިޔަވާ ކުއްޖަކަށް ލިބިގެންދާނެ ފައިދާތަކަކީ ކޮބާތޯ؟ އެންމެ ފުރަތަމަ ކަމަކަށް ހަގީގަތުގަ މި ބެލެނިވެރިން ވެސް މުދައްރިސުން ވެސް ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ ދަރިވަރަކަށް ދަރިއަކަށް ޤުރުއާނަކީ އެއީ އެކުއްޖާ ވަކި އުމުރެއްގަ ކިޔަވަން ޖެހޭ އެއްޗެއް ކަމުގެ ވިސްނުން އޭނަގެ ސިކުނޑިއަށް ވައްދާދީގެން ނުވާނެ. ޤުރުއާނަކީ މުޅި އުމުރުގަ މި ކިޔަވަން ޖެހޭ ފޮތެއް. އެއީ އަޅުކަމެއް. އެއީ އަޅުކަމެއް. އެއީކީ ވަކި ހިސާބަކުން ނިންމާލެވޭނެ މި ކަމެއް ނޫން އެއީކީ. އެ މީހާގެ މުޅި އުމުރުގަ އޭގެ ތެރޭގަ އުޅެން ޖެހޭ ފޮތެއް އެ ފޮތަކީ. އެހެންމަ އެ ވިސްނުން މި ބައެއް ފަހަރު ވާގޮތަކީ، މި ރާއްޖޭގެ މިހާރު ވަރަށް ބައިވަރު ގުރުއާން މުބާރާތްތަކެއް އެއްޗެއް އެބަ އޮވޭ. އެހެންމަ ވަރަށް ގިނަ މި ބެލެނިވެރިން ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭ ކަމެއް އެއީ ގުރުއާން މުބާރާތަށް ކުއްޖާ ތައްޔާރުކޮށް މި އެހެންމަ ގުރުއާން މުބާރާތަށް ބައިވެރިވާ އުމުރު ފަހަނައެޅީމަ ދެން ހިސާބުން އެ ކުއްޖާ ކިޔަވަން ޖެހޭ އެއްޗެއް ގޮތުގަ ގިނަ ފަހަރަށް އެ ނޯވޭ ވެފައި. އެހެންމަ ހިސާބުން ދޫކޮށްލަން. އެހެންމަ ނޫނީ މާއްދީ ތި ވިދާޅުވިހެން ސްކޫލުގަ އޮންނަ މާއްދާއެއް ގޮތުގަ މި ކިޔަވަނީ. އެ މާއްދާ ކިޔަވައި ނޫނީ ދެން ނުޖެހޭނެތާ ކިޔަވާ. އެ ވިސްނުން މި ހުންނަނީ ވަރަށް ގިނަ. އޭގެ ބަދަލުގަ އަބަދުވެސް ވިސްނާދޭން މި އަބަދުވެސް ކިޔަވަން ޖެހޭ އެއްޗެއް. މި ދޫކޮށްލެވޭނެ އެއްޗެއް ނޫން. އެހެން އެގޮތަށް ވިސްނާދޭން ޖެހޭ. ދެން ޤުރުއާން ކިޔެވުމުގެ ފައިދާތައް ވަރަށް ގިނަ. ވަރަށް ގިނަ ފައިދާތައް އެބަހުރި. އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ދަރިން ތަރުބިޔަތު ވާން ޖެހޭނެ އާޚިރަތަށްޓަކާ ތަރުބިޔަތު ކުރަން ޖެހޭނެ. ދުނިޔެއަށްޓަކައެއް ނޫން. އަޅުގަނޑަކީ އާޚިރަތް ބިނާ ކުރާ ބަޔަކަށް ވާން ޖެހޭނެ. މި ޤުރުއާނުގެ ފައިދާއަކީ ހަގީގަތުގަ ހަގީގީ ފައިދާއަކީ އާޚިރަތުގަ އަންނަ ފައިދާ. ޤުރުއާނުގެ ފައިދާ އާދެ، މި ހަމަ ދުނިޔެމަތީގަވެސް ބައެއް މީހުންނަށް އެމީހުންގެ މި އެމީހުން ދުނިޔެމަތީގަ މި އެމީހުން ދިރިއުޅެވޭނެ މަގަކީ ޤުރުއާން ކަމުގަ އެބަހުރި ވެފަ. ހަމަ އެގޮތަށް އާޚިރަތުގެ ފައިދާއަކީ މާ ބޮޑު އެއްޗެއް. ޤުރުއާން އެބަ އާދެ މި ޤިޔާމަތް ދުވަހުގަ އޭގެ އަހުލުވެރިޔާ ޝަފާޢަތްތެރިވާނެ އެއްޗެއްގެ ގޮތުގަ. ޤުރުއާނަކީ އެއީ މި އޭގެ އަހުލުވެރިޔާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަހުލުންގެ ތެރޭގަ ޤިޔާމަތް ދުވަހުގަ ހިމެނޭނެ ކަމަށް ﷲ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ. އަދި ޤުރުއާންގެ އަހުލުވެރިޔާ އޭނައަށް ބުނެވޭނެ ކަމުގަ ޤިޔާމަތް ދުވަހުގަ އޭނަ ދުނިޔެމަތީގަ މި ޤުރުއާން ތިލާވަތު ކުރެއްވި ގޮތަށް ތިލާވަތު ކުރައްވާށޭ، ތިބާގެ އެންމެ ފަހު މަންޒިލަކީ ޤުރުއާނުން ތިބާ ކިޔަވާ އެންމެ ފަހު އާޔަތެއް. އަދި މައްޗަށް އަރަމުން ދާށޭ، ކިޔެވުން މައްޗަށް އަރަމުން ދާށޭ. އެހެން މިސާލަކަށް މުޅި ޤުރުއާން އެއްކޮށް ދަސް މީހަކު ވެއްޖެ އޭނަ ގޮސް މައްޗަށް ވަރަށް މައްޗަށް ދެވިފަ. ސުވަރުގެއަކީ އޭގެ ދަރަޖަތައް ވަރަށް ގިނަ އުސް ތަނެއް އެއީ. އެހެންމަ މިފަދަ އެތައް އެތައް ފައިދާތަކެއް އެބަހުރި، އުޚްރަވީ ފައިދާތައް ވެސް އަދި ދުނިޔެވީ ފައިދާތައް ވެސް އެބަހުރި. ހަމައެއާއެކު ވަރަށް ގިނަ މީހުންގެ ތަޖުރިބާއިން މިސާލަކަށް ބައެއް އަޅުގަނޑުމެންގެ ވެސް ރައްޓެހިން ޤުރުއާން ހިތުދަސްކޮށްފަވާ މީހުންގެ ދަރީންގެ ފަރާތުން ޤުރުއާން ހަމަ ކިޔެވުމަކީ އެހެން މާއްދާތަކުން ވެސް ކުރިއަރާ ދިއުމަށް، ހިތް އަލިވުމަށް ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއްގެ ގޮތުގަ ވާ އެއްޗެއް ކަމަށް އެބަހުރި ހަމަ ބުނެފަ. ޝޭޚް، ދެން މިއާއެކީގަ ބެލެނިވެރިން ދަރިވަރުން ސްކޫލަށް ފޮނުވާއިރު ނޫނީ އަދި ބެލެނިވެރިން ދަރިން ތަރުބިޔަތު ކުރުމުގަ މި ސަމާލުކަން ދޭން ޖެހޭނެ ކަންތައްތަކެއް ހަމަ ވާނެކަން ޔަގީން. މި ކަންތައްތައް ކުޑަކޮށް ކިޔާލަދެއްވާނެތަ؟ އަދި ކޮންމެ ބެލެނިވެރިއަކީ ވެސް މަސްއޫލިއްޔަތު ހަވާލުކުރެވިފަ މީހެއް. އޭނަގެ އެ މަސްއޫލިއްޔަތާ މެދުގަ ޤިޔާމަތް ދުވަހުގަ ސުވާލު ކުރެވޭނެ. އޭނަގެ ޒިންމާތައް އޭނަ އަދާކުރިތޯ ނޫންތޯ ސުވާލު ކުރެވޭނެ. މި ދެމަފިރިޔަކަށް ދަރިޔަކު ލިބުމަށްފަހުގަ ދެން އޭނަ އެ ދެމަފިރިޔަކަށް އެންމެ މުހިއްމުވާން ޖެހޭނެ ކުއްޖާ. އެ ވަރަށް ބޮޑު އަމާނާތެއް އެއީ. އެހެންވީމަ، އެ ހިސާބުން އެ ކުއްޖާގެ ކަންކަމާ އެ މީހުން ހަވާލުވިޔޭ، އޭނަގެ ކަންކަން ރަނގަޅަށް ތަރުބިޔަތުކޮށް، އޭނައަކީ ސުވަރުގެ ދިޔުމަށްޓަކާ މަގުކޮށާދެވޭ ކުއްޖަކަށް ހަދަން ޖެހޭ ބަޔަކީ އެއީ. އެއީ ބެލެނިވެރިން. އެހެންމަ އެކަމަށްޓަކާ އެންމެ ފުރަތަމަ ވެސް މަސައްކަތް ކުރަން ޖެހޭނެ. އެހެންމަ އެ ހިސާބުން ފެށިގެން ހުރިހާ ވިސްނުމެއް އެ މި ބެލެނިވެރިން އެމީހުންގެ ކުރިއެރުމަށްޓަކާ މި ކުރަމުން އަންނަ، އެމީހުންގެ އަމިއްލަ ނަފްސުގެ ކުރިއެރުމަށްޓަކާ ކުރަން ޖެހޭ ކަންކަން ހުއްޓާލާފަ ހިސާބުން ދެން ޖެހޭނީ ދަރިފުޅު ތަރުބިޔަތުކޮށް، ދަރިފުޅަށް ރަނގަޅު ގޮތެއް ހޯދާދިނުމަށްޓަކާ މަސައްކަތް ކުރެވިފަ އެ ވިސްނުމަކަށް ވާން ޖެހޭނެ. އެގޮތުން ބަލާއިރު އެންމެ ފުރަތަމަ ރަނގަޅު ތަރުބިޔަތެއް، އެންމެ ކުޑައިރުއްސުރެ ރަނގަޅު ތަރުބިޔަތެއް ދިނުން. އެ ނަމޫނާ ދެއްކުން، އަނގައިން ވާހަކަ ދެއްކުމަށްވުރެ ބޮޑަށް. ބައެއް ފަހަރަށް ވަރަށް ގިނަ ބެލެނިވެރިންގެ އަނގަ ގަދައީ. ވަރަށް ގިނަ ވާހަކަ ދަރިފުޅަށް އެބަ ކިޔާދޭ. އެކަމަކުވެސް އެ އަމަލުން އެ ކިޔާދޭ އެއްޗެއް ނުއެއް ފެނޭ، ނޫނީ އެއާ އިދިކޮޅަށް މި ފެންނަނީ. އެހެންވެއްޖެ ވަރަށް އުނދަގޫވާނެ. އަޅުގަނޑުމެންނަށް އެއްފަހަރެއްގަ މި އަޅުގަނޑުމެންނަށް ހަމަ އައީ މި ޝަކުވާއެއް. ބެލެނިވެރިއެއް ބޭނުންވަނީ އޭނަގެ ދަރިފުޅަށް ނަސޭހަތް ދޭން، ނަމާދަށް ނުދާތި، މިސްކިތަށް ނުދާތި. އަޅުގަނޑުމެން ހިނގައްޖެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ބުނެފިން، އެންމެ ފުރަތަމަ ބޭނުން ބެލެނިވެރިޔާ ބައްދަލުކޮށްލާށޭ. ބެލެނިވެރިޔާ ބައްދަލުކޮށްފަ ސުވާލުކޮށްފިން އެ ޕޭރެންޓު، އެ ބެލެނިވެރިޔާއަކީ އެއީ ނަމާދަށް ދާ މީހެއްތޯ؟ އޭނަ ނުދޭ އެއްވެސް ނަމާދަކަށް. އަޅުގަނޑު ބުނެފިން އެންމެ ފުރަތަމަ ބެލެނިވެރިޔާ ނަމާދަށް ދާށޭ. އެކަން ދައްކާށޭ ދަރިފުޅަށް. އޭގެ ފަހުގަ އަޅުގަނޑު ދަރިފުޅަށް ނަސޭހަތް ދޭނަން. ދެން ހިސާބުން އެކަން ނިމިގެން ދިޔައީ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ވީ ގޮތެއް. އޭގެ ފަހުން ނާދޭ. ބުނަން މިއުޅޭ ވާހަކައަކީ، ދަރިފުޅު ނަމާދަށް ނުގޮސްގެން ހަގީގަތުގަ ޝަކުވާކޮށްގެން ނުވާނެ ދަރިފުޅުގެ ބައްޕަޔަށް ނަމާދަށް ދެވޭތަން ދަރިފުޅަށް ނުދެއްކޭ ކަމުގަ ވާނަމަ. އެހެންމަ ނަމޫނާ ބެލެނިވެރިޔަކަށް ވާން ޖެހޭނެ. ހެޔޮކަންތައްތައް ކުރާ ތަން ދަރިފުޅަށް ފެންނަން ޖެހޭނެ. ހަގީގަތުގަ ކުދިން މި ތަބާވާ އެއްޗަކީ ބުނާ ބަހެއް ނޫން. ކުދިން ތަބާވާ އެއްޗަކީ އަމަލު. އެ އަމަލުން ދެއްކޭ ކަމުގަ ވާނަމަ އެކަން ފެންނާނެ. ދެން ހަމަ އެއާއެކު ބެލެނިވެރިއެއް ކަމުގަ ވަނީ ވަރަށް ބޮޑަށް ދަރިފުޅަށް ފާރަވެރިވާން ޖެހޭނެ. ޚާއްޞަކޮށް މިފަދަ ޒަމާނެއްގަ. މިފަދަ ޒަމާނެއްގަ ވަރަށް ބޮޑަށް ފާރަވެރިވާން ޖެހޭނެ. ކުއްޖާ އުޅޭ ނޫޅޭގެ ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ. ކުއްޖާގެ އެކުވެރިންނަކީ ކޮންކަހަލަ ބައެއްތޯ ބަލަން ޖެހޭނެ. މިސާލަކަށް ވަރަށް ރަނގަޅަށް ތަރުބިޔަތުކޮށްގެން ގެއިން ނެރޭ ދަރިފުޅު އޭނަޔަށް ހަމަ ދިމާވެދާނެ ވަރަށް ގޯސް އަޚްލާޤެއްގެ ނުބައި ވިސްނުންތަކެއްގެ ބަޔަކާވެސް. އެ ހިސާބުން އެއްކަލަ މި ޙަދީޘްގެ މި އަންނަނީ كل مولود يولد على الفطرة. ހުރިހާ ދަރިން ވެސް ފިޠުރަތުގެ ސާފުކަން މަތީގައި އުފަންވަނީ. فأبواه يهودانه أو ينصرانه أو يمجسانه. އޭނަގެ މި މައިންބަފައިންނޭ އޭނަ ޔަހޫދީއަކަށް ނަޞާރާއަކަށް މަޖޫސީއަކަށް ހަދަނީ. އެހެން އެ ކުއްޖާ ރަނގަޅު މުސްލިމް ކުއްޖެއް ގޮތުގަ ރަނގަޅަށް ތަރުބިޔަތުކޮށްގެން ގެއިން މި ނެރޭތަނުން މި ދިމާވަނީ އެކުވެރިޔާ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، المرء على دين خليله. މީހާ ވާނީ އެކުވެރި ދީން މަތީގައި. އެހެންމަ ރަނގަޅު ތަރުބިޔަތެއް އަދި ދިނަސް، ތަރުބިޔަތު ދިނަސް އޭނަގެ ބޭރަށް ނިކުންނަ ތަނުން ނުބައި އެކުވެރިޔަކާ ޖެހިގެން އެއްކަލަ ދިން ތަރުބިޔަތު ކައްސާލަފާނެ. އެހެންވީމަ އެއީ ތަރުބިޔަތުގެ މުހިންމު ބައެއް ކުއްޖާ ބޭރުތެރޭގަ އުޅޭ ނޫޅޭ ގޮތް ބެލުން. އޭނަގެ ރައްޓެހިންނަކީ ކޮން ބައެއްތޯ ބެލުން، ކިހިނެއް އުޅޭ، ކީއްކުރާ ބައެއްތޯ ބެލުން. އެހެންމަ އެއީ ވަރަށް މުހިންމު ކަމެއް. އޭގަ ފާރަވެރިވާން ޖެހޭނެ. ހަމައެކަނި ބޭރަށް ކުއްޖާ ނެރުމެއް ނޫން. މި ޒަމާނުގަ ގޭ ކޮޓަރި ބައެއް މީހުން ބުނޭ ތިމަންނަ ދަރިފުޅު އަބަދު ގެއިން ވެސް ނިކުންނަ ކުއްޖެއް ނޫން ތިމަންނަ ދަރިފުޅު. އަބަދު ގޭތެރޭގަ އޮންނަ ކުއްޖެކޭ. އެ ކުއްޖާ އަތުގަ މި ހުންނަނީ ކޯއްޗެއް؟ އެ ކުއްޖާ އަތުގަ ފޯނު ދީފަ، މި އިންޓަރނެޓު ދީފަ، އޭނަ ކުރާނެ ކަމެއް އެއިން ކުރަނީ. އޭނަ މުޅި ދުނިޔޭގަ ހަގީގަތުގަ. އަދި ހަމައެއާއެކު ޝޭޚް މި ހަމަ މި އެބަ ފެނޭ ވާހަކަ އަޅުގަނޑުމެން އެ ކުދިންނަށް ހަމަ ގައިމުވެސް ނުދައްކާނެ ފަދަ އެތައް މަންޒަރަކާ، އެތައް އަޑުތަކެއް އޭގެން ލިބޭނެ ގޮތް އެބަ ހަމަ ފަހިވެފަ ވާހަކަ. އަޅުމެން އަނެއް މަގުމައްޗަށް ނެރޭއިރު ސަމާލުވާ ބީދައިން އެއަށްވުރެ މާ ބޮޑަށް ސަމާލުވާން އެބަ ޖެހޭ. އަސްލު ފޯނެއް ނޫން، ޓެބްލެޓެއް ނޫން، ޓީވީ ކަހަލަ އެއްޗެއްވެސް ގޭގަ ހުންނަންޏާ ކުއްޖާއަށް ދެވޭނެ. މާ ބޮޑަށް ސަމާލުވާން. ހަގީގަތު ހަމަ މި ކުއްޖެއް އަތަށް މި މޮޔައެއްގެ އަތަށް ވަޅިއެއް ދިނުން ކަހަލަ ކަމެއް. ހަގީގަތުގަ މި އިންޓަރނެޓާ އެކުގަ ފޯނެއް ކުއްޖެއް އަތަށް ދީފަ ބެހެއްޓުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެހެންމަ އެކަމް މީ ހަމަ ވަރަށް ގިނަ ބެލެނިވެރިން ހަމަ ބުނާ ވާހަކަ. ހަގީގަތު ކުއްޖާ ގޮވައިގެން އޭނަ ފޯނެއް ނުލާ ބޭރަށް ގޮސް ހެލިފެލިވެ އުޅުން މާ ރަނގަޅު. އާދެ. މާ ރަނގަޅު މި ފޯނު އެއްޗެއް ދީފަ ގޭތެރޭގަ ހުންނަ ކުއްޖަކަށް ކުއްޖާ ހެދުމަށްވުރެ. މާ ރަނގަޅު. އެހެންވީމަ ޖުމްލަކޮށް މި ދަންނަވާ ކުދިން އުޅޭ ނޫޅޭ ގޮތް ވަރަށް ބޮޑަށް ބެލެން ޖެހޭނެ. ކުއްޖާގެ މިޒާޖު ވަރަށް ރަނގަޅަށް އެނގެން ޖެހޭނެ. އާދެ. މިސާލަކަށް، ކުއްޖަކު އެ ޕޭރެންޓަށް މަންމައިން ބައްޕައިންނަށް އެނގެން ޖެހޭނެ ކުއްޖާ އާންމުކޮށް ނުކުރާ ކަމެއް ކުރާއިރަށް މީނަ ކިހިނެއް ކޮންތާކުން ކަމެއް ދަސްކުރާނެ. އެވަރަށް، އެހާވަރަށް ކުއްޖާ ދެނެގަންނަން ޖެހޭނެ. އާދެ. އެވަރު ދަސްކުރަން ޖެހޭނެ ކުއްޖާ. އެކަމް ބައެއްފަހަރު ވަރަށް ގިނައިން ވާގޮތެއް އަޅުގަނޑުމެން ދަރިންނާއެކު ވަރަށް ގިނަ މައިންބަފައިން ނޫޅޭ އެހާ ގިނައިން. ކުއްޖާގެ މިޒާޖު. ކުއްޖާ އަދި ޝޭޚް ހަމަ މި އުޅޭ ވަގުތުގެ ވެސް ވަރަށް ގިނަ ބެލެނިވެރިން ހަމަ ފޯނުގަ ގިނަ ބެލެނިވެރިން ވެސް މި ވަގުތު ހޭދަކުރަނީ ފޯނުގަ. މާނައަކީ ކުއްޖާއަށް ދެވޭ ސަމާލުކަމަށް އެ ކުއްޖާ މައިންބަފައިންގެ ފަރާތުން ވަގުތު ބޭނުންވާ ވަގުތު ވެސް މި އުޅެވެނީ އެ ކުއްޖާއާ ދުރުގަ ކައިރީގަ އިން ކަމަށް. އާދެ، ތި ހަމަ ތި ވާހަކަ ތިހެން ދެންނެވި އަޅުގަނޑު ހަނދާން ވަނީ އަޅުގަނޑު އެއްދުވަހެއްގަ މި ހިނގަން ދިޔަ ދުވަހެއްގަ ކަސްރަތަށް ފެންނަނީ ހަމަ މި ބީޗް ސަރަހައްދުގަ އިން ކުޑަކުއްޖެއް. ދެން އޭނަގެ މަންމަ ބައްޕަކުން އަޅުގަނޑު ބަލަނީ. ދެމީހުން ވެސް ތިބި ހަމަ ފޯނުގަ. ފޯނުގަ އެމީހުން ކުރާ. އެ ކުއްޖާ އެތަނުން ބޮލިހެން އަޅުގަނޑަށް ހީވަނީ ހޮވީ. އެކަހަލަ ކޮންމެސް އެއްޗެއް ހޮވާފަ ދައްކަނީ މަންމަ މަންމަ ކިޔާ. އެ ދެމީހުން އަޅާވެސް ނުލާ. ހަމަ ފޯނު. އެ ކުއްޖާ އެވަރަށް ގުޔުރެސް. އަސްލު ވަރަށް މުހިއްމު ކަމެއް ކުއްޖާޔަށް އެ ސަމާލުކަން ދިނުން. އޭނާގެ ހިތުގަ އެހެން ކަހަލަ ދުވަސްކޮޅަކު ވާނެ ގޮތަކީ މިހާރު ކުޑަކުޑަ ކަންތައްތަކުގެ ސަމާލުކަން ނުދިނީ. ދުވަސްކޮޅަކުން އޭނަ އެ ކުއްޖާގެ މައިންބަފައިން ކައިރި ކަންކަމަކު މަޝްވަރާ ކުރާކަށް ނާންނަ. ދެން އޭނަގެ މަޝްވަރާ ދާނެ އެހެން ދިމާލަކަށް. އޭނަ ސަމާލުކަން ދެން ހޯދާނެ ކޮންމެސް އެހެން ބައެއްގެ ފަރާތުން. އެ ހިސާބުން ދެން އޮންނާނީ ވަރަށް ބޮޑަށް ވަގުތު ފާއިތު ވެފަ. އެހެންވީމަ ކުދިން އުޅޭ ނޫޅޭ ގޮތް ބަލަން ޖެހޭނެ، ކުދިންނަށް ވަގުތު ދޭން ޖެހޭނެ، ކުދިންނަށް ސަމާލުކަން ވަރަށް ބޮޑަށް ދޭން ޖެހޭނެ. ހަމަ އެއާއެކުގަ މި އަޅުގަނޑު މި ދައްކަނީ މި ތަޢުލީމުގެ ތެރެއަށް ކުދިން ރަނގަޅު ޖީލެއް ބިނާ ކުރާ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑުމެން ތަޢުލީމު ދިނުމަށްޓަކާ، މި ހޯދުމަށްޓަކާ، މި ކުދިންތަކެއް މަދަރުސާއަކަށް ސްކޫލަކަށް ފޮނުވާއިރުގަ އެތަންތާގަ ހެދިފަ ހުންނަ ޤަވާޢިދުތަކަށް ބޯލަނބަން ދަސްކޮށްދޭން ޖެހޭނެ ވަރަށް މުހިއްމު ކަމެއް އެއީ. އެ ޤަވާޢިދުތަކީ އެއީ އިސްލާމް ދީނުގެ މި އައިސްފަވާ ޤަވާޢިދަކާ ފުށުނާރާ ޤަވާޢިދެއް ކަމުގަ ވަންޏާ އެކަމަކަށް ބޯލަނބަން ދަސްކޮށްދޭން ޖެހޭނެ. އެ ވަރަށް މުހިއްމު ކަމެއް. ބައެއްފަހަރަށް ޕޭރެންޓުންގެ ފަރާތުން އެބަ ފެނޭ. މިސާލަކަށް ބޯކޮށުން. ދިވެހިރާއްޖޭގަ ސްކޫލްތަކުގަ ބޯކޮށަން ޖެހޭނެ. ބޯކޮށުމަކީ އިސްލާމް ދީނުގެ މި ޤަވާޢިދަކާ ފުށުއަރާ ކަމެއް ނޫން. އެހެން ވެއްޖިއްޔާ އެކަމަށް ކުއްޖާ އަހާނުވަން ޖެހޭނެ. ކުއްޖާގެ ބައެއް ކުދިންގެ ބޯދިގުކަމުން މި ކަންފަތު ފޫޅާ ހިސާބަށް ހުރެ ފައިބާ. ހަމަ ޕޭރެންޓު އެއްބާރުލުން ލިބިގެން ނުކޮށިފަ މި ހުންނަނީ. އެހެންވީމަ އޭގެ މާނަ އެ ކުއްޖާއަށް އެ ދަސްކޮށްދެވެނީ އިދިކޮޅު ހަދަން، ވެރިންނާ ދެކޮޅުވެރިވާން، ޤަވާޢިދުތަކަށް ބޯނުލަނބަން. އެހެން އެކަހަލަ ކުއްޖެއް ގޮތުގަ އެކަހަލަ ކުދިން ބޮޑުވެގެން އަންނާނެ. ދެން މި މިސާލު، މިކަހަލަ އެތައް އެތައް ކަމެއް ހިނގާ. އެހެންވީމަ މި ޕޭރެންޓް ވާން ޖެހޭނެ، މައިންބަފައިން ވާން ޖެހޭނެ އެކަހަލަ ޤަވާޢިދުތަކަށް ހަގީގަތުގަ ބޯލަނބާ ކުއްޖެއް ގޮތުގަ އެ ކުއްޖާ ތަރުބިއްޔަތު ކުރުން ވަރަށް މުހިއްމު ކަމެއް. ޝޭޚް، ދެން އަޅުމެން ޕްރޮގްރާމްގެ ގާތްގަނޑަކަށް ނިމުމަކަށް މި ހަމަ ކުރުގޮތަކަށް ވިދާޅުވެދެއްވާނަންތަ މި މުދައްރިސުންނާ އަދި ތަޢުލީމް ފޯރުކޮށްދޭ އެންމެހާ ފަރާތްތަކުން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތައް. އާދެ، މި މުދައްރިސުން ވެސް އަދި ތަޢުލީމް ފޯރުކޮށްދޭ މީސްތަކުން ވެސް އެންމެ ބޮޑަށް ސަމާލުކަން ދޭންޖެހޭ ކަމަކީ ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ ދަރިން އަޅުގަނޑުމެން ބިނާ މި ކުރަން ޖެހެނީ އާޚިރަތަށްޓަކާކަން. އެކުދިންނަކީ އާޚިރަތް ބިނާ ކުރާ ކުދިންތަކެއްކަން. މި ކުރީގެ މި ޚަލީފާއެއް، ކުރީގެ ޚަލީފާއެއް މަދީނާއަށް ވަޑައިގަންނަވަނީ، ވަޑައިގަންނަތަނުން ދިމާވަނީ، ބައްދަލު ކުރައްވަނީ އަބޫ ޙާޒިމް ރަޙިމަހުﷲ. ވިދާޅުވަނީ، އަބޫ ޙާޒިމް ކީއްވެހޭ އަހަރެމެން ދުނިޔެއަށް އެހާ ބޮޑަށް ލޯބި ކުރަނީ، މަރަށް ނުރުހެނީ ކީއްވެގެން ހެއްޔޭ؟ އަބޫ ޙާޒިމް ވިދާޅުވަނީ ތިޔަބައިމީހުން ދުނިޔެ އާރާސްތު ކުރިއްޔޭ. އަދި އާޚިރަތް ޚަރާބު ކުރިއްޔޭ. ކިހިނެއްހޭ އާރާސްތުވެފަ އޮތް ތަނަކުން ޚަރާބުވެފަ ހުރި ތަނަކަށް ދާން މީހަކު ރުހޭނެ، ނުރުހޭނެ ނޫން ހެއްޔޭ؟ އެހެންވެގެން މަރަށް ނުރުހުންތެރިވަނީ. އެހެން ދަންނަވަން މިއުޅޭ ވާހަކަ އަޅުގަނޑުމެންގެ ތަރުބިއްޔަތު ދޭ އެ ހުރިހާ އެންމެން ވެސް އެންމެ ބޮޑަށް ވިސްނަން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންގެ ދަރިންގެ އާޚިރަތް ބިނާ ކުރުން، އާޚިރަތް އާރާސްތު ކުރުން، އެތަނަށް ދާ ހިތްވާ ކަހަލަ ކުދިންތަކަކަށް އެ ކުދިން ހެދުން. އެ އެންމެ މުހިއްމު ކަންތައް. އެހެންވެގެން އަބަދުވެސް އެންމެ އިސްކަމެއް ދޭންވީ ދީނަށް. އެންމެ އިސްކަމެއް ދީނީ ކަންކަމަށް. ބަންގި ގޮވީމަ ޙައްޔަ ޢަލަލް ފަލާޙް. މި ވަރަށް ގިނައިން ހަމަ މި ތަރުބިއްޔަތު ދޭ މީހުން ދައްކާ ވާހަކަ ދައްކާނެ. މި ކާމިޔާބު ކުއްޖަކަށް ވާ ވާހަކަ. އެންމެ މި އަޅުގަނޑުމެން ހެއްދެވި ފަރާތުން ދުވާލަކު 10 ފަހަރު އެބަ ގޮވާލަ ކާމިޔާބު ހޯދަން ކާމިޔާބު ހޯދަން އަންނާށޭ ބުނާއިރު އަޅުގަނޑުމެން މިތިބެނީ ކުޅިވަރު ދަނޑުތަކާ ދެން ވެސް މިފަދަ އެތައް އެތައް ކަންތައްތަކެއްގެ ތެރޭގަ. އަޅުގަނޑުމެން ގަޑިއަށް ފަރުވާތެރިވާ ވާހަކަ ދައްކާއިރު ދުވާލަކު ފަސް ފަހަރު އަޅުގަނޑުމެން ހެއްދެވި ފަރާތުގެ ދަރުބާރަށް ހާޒިރުވުމަށް އެބަ ގޮވާލެވޭ. އެ ގަޑިއަކަށް އަޅުގަނޑުމެންނަކަށް ސަމާލުކަމެއް ނުއެއްދެވޭ. އެހެންވީމަ މި އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ދަރިން ތަރުބިޔަތު ކުރާ މި ނަމޫނާތައް ދައްކާ ބަޔަކަށް ވާންޖެހޭ. ދީނީ ކަންކަން އެންމެ ބޮޑަށް އިސްކުރާ ބަޔަކަށް ހަގީގަތުގަ ވާންޖެހޭ. އޭރު ރަނގަޅު ތަރުބިޔަތެއް ދެވޭނެ. ހަމައެއާއެކުގަ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ މި ދަރިވަރުންނާ މެދުގަ އޯގާތެރި ބަޔަކަށް ވާންޖެހޭ. ހަރުކަށިވެގެން ވަރަށް އުނދަގޫވާނެ ހަގީގަތުގަ. ކުދިންގެ ހިތްވެސް އަތެއް ނުވާނެ. އޭރުން އެއްކަލަ ހަމަ ކުއްޖަކު ކުދިން ނުރުހުންތެރިވާނެ. އޭރުން ފޫހިވާނެ، ކިޔެވުމަށްވެސް ފޫހިވާނެ. ބައެއް ހަމަ ޓީޗަރުން ކަން ފެންނަ ކަމެއް. އަދި ބައެއް ފަހަރަށް ކުދިން އޭގެ ސަބަބުން މި ހަމަ ސްކޫލަށް ދިޔުން ބޭނުން ނުވުމާ، މިކަހަލަ އެތައް ކަމެއް ދިމާވާނެ. ހަރުކަށިވާން ކޫސަނި ކަންތައް ހަރުކަށި ވާންޖެހޭ ހާލަތު ވެސް އަންނާނެ. އެކަމް އާދައިގެ އޭގެ ހަރުކަށިވުމުގެ ބޭނުމެއް ނެތް. ކުދިކުދި ކަންތައްތަކުގަ މާބޮޑަށް ހަރުކަށިކަން ދައްކާ ކުދިންނާ ދިމާއަށް އެއްޗެހި ކިޔާ މިހެން ހަދާ ކަމަށް ވަންޏާ އެ ކުއްޖާ ހަމަ ހަލާކުކޮށްލަމު. އެހެން އަޅުގަނޑަކީ އޯގާތެރި ބަޔަކަށް ވާން. އަދި އަޅުގަނޑުމެން އެ ކުދިންނާ މުއާމަލާތު ކުރަން ޖެހޭ އަޅުގަނޑުމެން ދަރިން ފަދައިން. މައިންބަފައިން ސްކޫލަށް ދަރިފުޅު ފޮނުވާނެ ވަރަށް ބޮޑު އުއްމީދަކާ އެކު. ވަރަށް ބޮޑަށް އެމީހުންގެ ފަރާތުން އެ ކުއްޖާ އެކި ގޮތް ހުރިހާ ގޮތުން ނަފްސާނީ ގޮތުން ވެސް އަދި ޖިސްމާނީ ގޮތުން ހިމާޔަތް ލިބޭނެ ކަމަށް ވަރަށް ބޮޑަށް ވިސްނޭ. އެހެންވީމަ އެގޮތަށް ފޮނުވާ ކުއްޖަކާ ދިމާއަށް މިސާލަކަށް ހަޅޭއްލަވާ އެއްޗެހި ކިޔާ އެކަހަލަ ކަން ކޮށްގެން އެކި ކުދިންގެ ވިސްނުން ވެސް ހުންނަ ބައެއް ފަހަރު ބައެއް ޓީޗަރުން އެބަ ރުޅިއާދޭ ކުއްޖާ އެއްޗެއް ނޭނގޭތީ. ނޭނގޭތީ ދާނީ ދެއްތޯ އެތަނަށް. ނޭނގޭތީ ދާ ކުއްޖާ ނޭނގިގެން އެއްޗެހި ކިޔާގެން ނުވާނެ ހަގީގަތުގަ. ވިސްނާ ދެވޭތޯ ބަލާނީ ހަމަ އޯގާތެރިކަމާއެކު. މިކަންކަމަށް ސަމާލުކަން ދިނީމަ އިންޝާﷲ ރަނގަޅުވާނެ. ޝޭޚް ބޮޑަށް ޝުކުރިއްޔާ ތަޅުން ޕްރޮގްރާމް ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަދި އަޅުމެން މިރޭ މި ކުރިއަށް ގެންދިޔަ ޚުތުބާއިން ޕްރޮގްރާމްގެ 19 ވަނަ އެޕިސޯޑް. އަޅުމެން މިރޭ މި ގެނެސްދިން މައުޟޫޢަކީ ތަރައްޤީގެ އަސާސަކީ ތަޢުލީމާ ތަރުބިޔަތު. އަޅުމެން އުއްމީދު ކުރަނީ ހަމަ މިރޭގެ ޕްރޮގްރާމް ވެސް ތިބޭފުޅުންނަށް އިތުރު މަޢުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމުގަ. އަނެއްކާވެސް އަންނަ ހަފްތާގެ އާދީއްތަ ދުވަހުގެ ރޭގަ 9 ޖަހާ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދު އަޅުމެން ވަކިވެލާނަން. އަޅުމެން ޕްރޮގްރާމް ބެއްލެވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. جزاكم الله خيرا. السلام عليكم ورحمة الله وبركاته.